హలో హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు భాను కిచెన్. టుడే మనం ఈ వీడియోలో జలుబు, దగ్గు, గొంతు నొప్పి, జ్వరాన్ని తగ్గించే కషాయం ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తాను. ఆల్రెడీ నా వాయిస్ వింటే మీకు నేను ఎందుకు ఈ కషాయం ప్రిపేర్ చేస్తున్నానో అర్థమైపోయి ఉంటుందండి. ఎందుకంటే వాతావరణంలో మార్పు వచ్చింది, సీజన్ మారేటప్పుడు ఆటోమేటిక్గా చాలా వరకు అందరం కూడా ఇన్ఫెక్షన్ బారిన పడుతూ ఉంటాం. దాని నుంచి మనం కోలుకోవడానికి ఈ కషాయాన్ని ప్రిపేర్ చేసి తీసుకుంటే ఈజీగా ఉపశమనం లభిస్తుందండి మనకి. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకోవడం వల్ల ఇంకెన్నో ఇంట్రెస్టింగ్ హెల్తీ రెసిపీస్ని మీకు నేను చేసి చూపిస్తాను. ఇందులో నేను యూస్ చేసే 5 ఇంగ్రీడియంట్స్ యొక్క లాభాలు, ఉపయోగాలు ఏంటో కూడా ఎక్స్ప్లెయిన్ చేస్తూ కూడా ఈ కషాయం చేసి చూపిస్తాను మీకు. దాని గురించి ముందుగా స్టవ్ ఆన్ చేసి ఒక స్టీల్ గిన్నె పెట్టుకోవాలి. స్టీల్ గిన్నెలో 2 గ్లాసెస్ వరకు వాటర్ని వేసుకోవాలి. మూత పెట్టి ఒక 5 నిమిషాలు మరగనివ్వాలి. 5 నిమిషాల తర్వాత మూత తీసి చూస్తే వాటర్ లైట్గా మరుగుతుంది. ఇలా వాటర్ మరుగుతున్నప్పుడు దీనిలోకి 1/2 టీ స్పూన్ వరకు మిరియాల పొడిని వేసుకోవాలి. మీ దగ్గర మిరియాలు ఉన్నట్లయితే 15 నుంచి 20 మిరియాలని కొంచెం కచ్చా పచ్చాగా దంపి వేసుకోవాలి. మిరియాలు వేసుకోవడం వలన మన లంగ్స్లో ఉన్న కఫాన్ని కరిగిస్తాయండి మిరియాలు. అందుకే నేను ఈ కషాయంలో మిరియాల పొడిని వేసుకుంటున్నాను. దాల్చినీ చెక్కని వేసుకోవడం వల్ల కఫాన్ని కరిగిస్తుంది, ప్లస్ యాంటీ ఆక్సిడెంట్గా కూడా పనిచేస్తుందండి దాల్చినీ చెక్క. అందుకే నేను ఈ కషాయంలో దాల్చినీ చెక్కను కూడా వేసుకుంటున్నాను. తులసాకులు 15 నుంచి 20 తులసాకుల్ని శుభ్రంగా కడిగి వేసుకోవాలి. శ్వాసకు సంబంధించిన ఇబ్బందుల్ని తులసి మంచి ఔషధంగా పనిచేస్తుందని చెప్పవచ్చండి. అందుకే తులసాకులు కూడా వేసుకుంటున్నాను. ఓ 1/2 టీ స్పూన్ వరకు పసుపును వేసుకుంటున్నాను. పసుపు వేసుకోవడం వల్ల పసుపులో ఉండే కర్క్యూమిన్ అనే కెమికల్ ఉండటం వల్ల యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగస్ అండ్ యాంటీ వైరల్ అన్నమాట. మనకి మెయిన్ ఇన్ఫెక్షన్స్ వచ్చేదే బ్యాక్టీరియా, ఫంగల్, వైరస్ నుంచి. వాటినే ఇది పసుపు నయం చేస్తుందంటే వేసుకోకుండా ఎలా ఉంటాం చెప్పండి. 1 ఇంచు వరకు అల్లాన్ని దంపి వేసుకోవాలి. అల్లం వేసుకోవడం వల్ల యాంటీ ఆక్సిడెంట్గా పనిచేస్తుంది, ప్లస్ శరీరం ఇన్ఫెక్షన్ బారిన పడకుండా కాపాడుతుంది. అందుకే నేను అల్లాన్ని కూడా వేసుకున్నాను. మనం వేసుకునే 5 ఇంగ్రీడియంట్స్ కూడా మనకు బాగా హెల్ప్ అవుతాయండి. జలుబు, దగ్గు, జ్వరం, గొంతు నొప్పిని తగ్గించడానికి వీటిని బాగా మరిగించుకోవాలి. మనం 2 గ్లాసెస్ వాటర్ వేసుకున్నాం కదా, 2 గ్లాసెస్ వాటర్ కాస్త 1 గ్లాస్ వాటర్ అయ్యేంత వరకు కూడా బాగా మరిగించుకోవాలి. మరిగిన తర్వాత స్టవ్ ఆఫ్ చేసి మూత పెట్టుకొని చల్లారనివ్వాలి. కొంచెం గోరువెచ్చగా అయిన తర్వాత ఒక గ్లాస్ తీసుకొని దానిలోకి టీ వడకట్టుకునే స్టెయినర్ పెట్టుకొని మనం కాచి పెట్టుకున్న కషాయాన్ని వేసుకోవాలి. వేసి వడకట్టుకొని ఈ కషాయాన్ని రోజుకు 2 సార్లు భోజనం అయిపోయిన తర్వాత చిన్న టీ గ్లాస్తో తీసుకోవడం వల్ల మనకి త్వరగా జలుబు, దగ్గు, గొంతు నొప్పి, జ్వరం నుంచి ఉపశమనం లభిస్తుందండి. చాలా హెల్తీ కషాయం అండి. మీరు కూడా తప్పకుండా ట్రై చేయండి. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మీకు కనుక నా వీడియో నచ్చినట్లయితే లైక్ చేయండి. మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి కూడా నా వీడియోస్ని షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.